동해안 종주 이튿날 벌써 날이 어두웠습니다. 날씨가 너무 추워지고 있고 배가 고파서 편의점에 들어가서 라면을 먹었는데요. 어머니께서 저에게는 안 좋은 소식을 전해주네요. 오늘 저녁 12시부터 주말 내내 눈이 내린답니다. 조금도 아니고 20cm나. 그래서 저보고 아들 같으니까 산으로 다시 돌아가라고 합니다. 포기라고 해야 되나? 날씨 때문에 완주를 하지 못하고 집으로 돌아가야 되는 상황입니다. 마음이 좀 혼란스럽습니다. 어떻게 해야 될지 잘 모르겠습니다. 저는 이제 결정을 좀 내려야 될 것 같아요. 안타깝게도 동해안 종주 강원도 편은 여기서 마무리를 좀 해야 될 것 같습니다. 문이 다 닫혔는데. 뭐야, 문이 다 닫혔는데. 씨. 버스 터미널에 도착했는데 씨, 문이 다 닫혀 있습니다. 문이. 이거 어떻게 해야 되지? 진짜 난감하네요. 9시 57분 강릉으로 가는 버스를 예약했는데요, 문이 닫혀 있는데 이게 버스가 오는지 안 오는지 이거 큰일 났습니다. 이게 어떻게 해야 될지 모르겠습니다. 이거 뒷문도 다 잠겨 있습니다. 이 뭐 어떻게 갈 수 있는지 한번. 사람 아무도 없습니다. 야, 오늘 진짜 힘드네. 이 뭐 어떻게 해야 되노? 자, 일단 주변에 가게 사장님과 택시 기사 분께 물어보니까 버스가 온다네요. 오는 걸 본 적이 있다라고 이야기를 합니다. 그래서 지금 이제 9시인데요 9시 57분까지 추워 죽겠는데 몸을 좀 녹여야 되는데 요 커피숍이 다 9시까지랍니다. 이게 어디를 가야 될지 모르겠습니다. 갈 데가 저게 칠성 포차밖에 없는 것 같은데, 뭐 그렇다 해서 교촌 치킨에 들어가고 치킨을 먹을 수는 없을 것 같아요. 난감하네요. 이거 만약에 9시 57분에 이거 버스 안 오면 이거 어떻게 하죠? 추워 죽겠습니다. 이 눈이 오면 많이 오죠. 이거 올라오는데 벌써 눈이 뭐 며칠 전에 왔던 게 아직 쌓여 있더라고요. 며칠 전에 눈이 온 걸 못 봤구나. 강원도의 강자도 모르니까 저는 무작정 뭐 부산에는 살면서 제가 30년 넘게 살면 눈 한두 번밖에 못 봤거든요. 여기 올라오는데 편의점에 아주머니께서 강원도 잘 모르지 이라대요. 네, 그러니까 20cm 정도 오면 아무것도 안 된다고. 네, 빨리 내려가라고. 여기가 강원도 정확하게 주문진입니까? 예, 주문진. 근데 강원도 그 동해 쪽 올라오니까 처음 다 자기들이 다 영덕 가면 영덕에서 대게, 울진 가면 울진 대게, 올라오면서 다 대게, 주문진도 대게. 주문진은 홍게. 홍게. 네. 학교에 학생들 많이 있습니까? 청년들도 없고 대학생들도 없겠네. 가면 여기서 이렇게 대학 나오고 여기 토박이 사람들도 취업하기가 힘들겠죠. 여기 청년들이 타 지역으로 가죠. 그래도 국립대가 있어갖고. 지금 주문지 터미널에서 버스 기다리는데 너무 추워요. 갈 데가 없습니다. 이 공중전화 박스에서 앉아서 기다리고 있는데요, 하필이면 이 공중전화 박스에 문이 없습니다. 야, 추워 죽겠습니다. 이야, 진짜 벌벌벌 떨고 있습니다. 버스가 빨리 왔으면 좋겠습니다. 와, 차가 왔습니다.
자, 자, 저는 이제 강릉 시외버스터미널에 도착했고요. 미리 예약한 숙소로 이동하도록 하겠습니다. 경북 석포 봉화가 7점, 강원 영동에는 최대 15cm 이상, 경북 북부 동해안 눈이 내리는 동안 돌풍과